ปิดวิทยุฟังอยู่เวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรมพระภิกษุสงฆ์ตังหลาย ครูบาอาจ๋ารย์ตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเก๊ากระผม ขอถวายความเคารพ แสดงความนับถือมา ณ โอกาสนี้จุต๋นจุองค์ เจริญปอนศรัทธาญาติโยมต้านสาธุชนทุกคนทุกท่าน ป้ออุ๊ยแม่อุ๊ย ป้อหม่อนแม่หม่อน ป้อน้อย ป้อหนาน ป้ออาจ๋ารย์ แก่วัด ล่ามวัด เลขวัด นักปราชญ์บัณฑิตผู้ฮู้ตังหลาย ข้าราชก๋าน คนเก่าคนใหม่ตี้เกษียณไปแล้ว ตี้ยังคงปฏิบัติหน้าตี้ ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็ลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก๋งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าวันศุกร์ตี้ 9 เดือนสิงหาคม พุทธศักราช 2562 ปะกั๋นวันนี้เป๋นวันเดือน 11 ออก 9 ค่ำ พร่ำว่าเป๋นวันศุกร์ ตะวานี้เป๋นวันพระ เป๋นวันศีล หลายท่านก็ยังนอนวัดอยู่ เพราะบางตี้เปิ้นก็มีก๋านได้สวดมนต์ทำวัตรเจ๊า ตี 5 ตี 5 ปายเปิ้นก็ทำความสะอาดวัดวา บางท่านตี้บ่ได้ไปนอนวัดก็เปิดวิทยุฟังรายก๋านอยู่ตี้บ้าน ตั้งแต่เจ๊ามา ตี 3 มาแล้ว สำหรับญาติโยมตี้ติดต๋ามฟังเป๋นประจ๋ำ ในรายก๋านสัพเพเหระปกิณกะใก้แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านตี้จบไปเมื่อตะกี้ ดำเนินรายก๋านโดยท่านชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่ตี้ ณ วัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็จบไปเรียบร้อย เวลาตี 5 เปิ้นก็ตัดสัญญาณมาหื้ออาตมาภาพ ได้ดำเนินรายก๋านต่อไป รายก๋านนี้มีจื้อรายก๋านว่าเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน มาปบปะศรัทธาญาติโยมตี้สถานีวิทยุแห่งนี้ บ่ว่าจะเป๋นตางเมืองลี้ เมืองน่าน แม่แจ่ม วัดจั๋น เมืองฝาง เวียงป่าเป้า แม่สวย วังเหนือ พะเยา แล้วก็ติดต๋ามตางละปูนบ้านเฮานี่ เจียงใหม่ก็มีหลายคลื่น ไล่ตั้งแต่ตางเหนือมาก็ตางเวียงป่าเป้า วังเหนือ แม่สวย ญาติโยมก็ฟังตี้ 90.0 เวียงป่าเป้าเรดิโอ โดยทีมงานของคุณดารุณี ช่วงนี้ก็ฟัง 90.0 ไปก่อนเนาะ ตี้ดอยหมอกเรดิโอนั่นเปิ้นก่ำลังแป๋ง เปิ้นก่ำลังซ่อมแซม ยังบ่สามารถออกอากาศได้เตื้อ ก็ขอหื้อญาติโยมตังหลายใจ๋เย็นๆ จะได้ยินได้ฟังรายก๋านเมื่อค่ำยามคืน ตี้ FM 103.50 ดอยหมอกเรดิโอ ช่วงนี้ก็ฟังตี้ 90.0 เมื่อเจ๊า เวียงป่าเป้าเรดิโอ ขออนุโมทนากับทีมงานของคุณดารุณีเป๋นอย่างสูง ตี้ได้หื้อคนเฒ่าคนแก่ได้ยินได้ฟังรายก๋านธรรมะเมื่อเจ๊า แต่ตะวานี่บ่ได้มาเนาะ ตะวานี่เป๋นวันศีลก็มีธรรมะเปิดหื้อศรัทธาฟัง แต่คืนนี้ก็เหมือนกั๋น วันศีลช่วงวสานี่อาจจะวุ่นหน้อย บ่ยังก็ยังเนาะ ญาติโยม เข้ามาตางเจียงใหม่ สันป่าตองแม่วางนี่ก็ฟังตี้ 103.50 แดนดินถิ่นล้านนา เลยมาตางใต้แพร่แหม ตั้งแต่แม่ขานล่องมาตางดอยหล่อ จอมตอง ป่าซาง บ้านโฮ่ง เวียงหนองล่อง อันนี้ฟังตี้ 91.0 ญาติโยมไปตางเมืองน่าน ญาติโยมฟังตางเมืองน่านก็ตี้นาน้อยก็ 91.50 วิทยุชุมชนคนนาน้อย ไปตางเวียงสา 92.50 สีคำเรดิโอ ไปตางแม่แจ่มก็ตี้ 106.25 มนต์เสียงธรรม ไปตางเมืองลี้ก็ตี้ 103.75 วิทยุชุมชนคนเมืองลี้ เมืองฝางก็ตี้ 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง แถมหลายคลื่นหลายตี้หลายแห่งตี้เปิ้นฮับสัญญาณ ก็ขออนุโมทนา ต้านผู้ฟังตี้ฟังตางแอปตางเว็บไซต์ ฮับฟังกั๋นได้ ฟังตางแอป ก็เป๋นแอปสถานีวิทยุเหมือนกั๋น บ่ว่าจะเป๋นของอำเภอฝาง บ่ว่าจะเป๋นของตางสถานีวิทยุในเครือข่ายคลื่นสีขาวนี้ตวย ทุกคลื่นทุกตี้ทุกแห่ง ก็ขอขอบคุณอนุโมทนากับเจ้าหน้าตี้ฝ่ายเทคนิค ตี้เปิ้นได้เกาะสัญญาณเอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน เมื่อตะกี้นี้ก็ต้องขออภัยญาติโยมตี้เปิ้นอยู่ศรีดอนชัย อำเภอฝาง ปอดีเปิ้นโทรมาในเบอร์อาตมาภาพ ก็จี้แจ๋งบอกหื้อเปิ้นไปว่า อี่แม่โทรหาใผ โทรหาตุ๊ลุงยองนะ โทรหาเปิ้นเบอร์นั้นบ่ตัน ก็เลยโทรหาเบอร์นี้ เออ ญาติโยมเข้าใจ๋ผิด อยู่คนละเบอร์ก็ต้องอยู่คนละตี้เนาะ แล้วก็คนละต๋น บ่ใจ้ว่าเบอร์เดียวกั๋นนี่จะอู้ได้กู้ต๋นในรายก๋าน บ่ใจ้ แต่ละต๋นเปิ้นก็มีเบอร์ตี้เฮาจะได้โทรเข้าในรายก๋าน โยมก็ว่าโทรบ่ตันนะ โทรบ่ตันก็เฮาก็จดเลขไว้ก่อน ตกแถมวันอย่างวันพูกเปิ้นก็ยังเข้ารายก๋านอยู่ บ่ากองเปิ้นเอาจะบอกเบอร์แล้วเน่อ กดเลย เฮาไปรอโทรหื้อคนนั้นอู้จบแล้วเฮาไปกดหรือบ่ตัน เฮาก็แน่รอจังหวะ ท่านชัยวัฒน์ เออ บ่าเดี่ยวนี้ประกาศข่าวสารงานบุญจบแล้วอี้นะ บ่ากองเปิ้นว่า อ้าว ประกาศข่าวสารงานบุญไปแล้ว ต๋อนนี้ไปจะวางสาย กดเลย อันนี้จะตัน แต่ไปรอว่าคนนั้นหื้ออู้จบ คนนี้อู้จบแล้วเฮาไปโทรนี่ตึงบ่ตัน ญาติโยมเนาะ ในเมื่อบ่ตัน ญาติโยมก็สับสน ก็จ๋ำเบอร์ใดได้ก็จะโทรเบอร์นั้น พอดีอาตมาจัดรายก๋านแม่แลงตวย เปิ้นก็ถ้าจะจ๋ำเบอร์ 0998366322 ก็เลยกดมาหลายเตื้อหลายคราวเหมือนกั๋น ก็จี้แจ๋งบอกหื้ออย่างอี้เนาะ ฟังรายก๋านไหนโทรรายก๋านนั้น เบอร์ใดเบอร์นั้น ต๋นใดต๋นนั้น นะ ก็เดี๋ยวว่าอยู่ตวยกั๋นหั้น ก็บ่ใจ้ คนอยู่ละ คนละวัด ท่านชัยวัฒน์เปิ้นก็อยู่แหมวัด อาตมาก็อยู่แหมวัด ถ้าโทรมาหาอาตมาก็บ่ฮู้จะเอากำตอบหื้อจาใดเนาะ อันนี้เปิ้นฟังใหม่ แล้วแถมอย่างนึ่งก๋านโทรนี่ก็ เวลาโทรนี่จะไปเปิดวิทยุดังคัดเจ้น เพราะว่าเสียงตี้ออกไปก็บ่ได้เป๋นปัจจุบัน เวลาจะหน่วงไปสักประมาณเกิ่งนาที ถ้าเวลาเฮาเร่งวิทยุดังก็อดอัดอดอัด สุนอะสุนอัน ฟังอะหยังเป๋นหยังบ่ฮู้ เวลาเฮาจะโทรศัพท์ เฮาต้องปิดวิทยุ หรือว่าหรี่เสียงลงโดยน้อยตี้สุดอะ หื้อได้ยินน้อยตี้สุด เสร็จแล้วเฮาก้อยกดโทรศัพท์ ถ้าเฮาไปเร่งโทรศัพท์ดังก็สุนอะ เร่งวิทยุดังก็สุนอะสุนอัน โทรศัพท์ก็ถ้าบ่ได้ยิน บ่ได้ยินก็เปิดลำโพงหั้นก่ะ มันต้องมีละปุ่มปลดกดลำโพงโทรศัพท์นะ อันนี้ก็ญาติโยมเฮาตี้ฟังก็เหมือนกั๋น บางทีเปิ้นบอกว่าสายไก๋ เฮาก็ต้องปั๋นใจ๋หา อย่างกรณีอย่างเมืองฝาง เปิ้นติดต๋ามนัก แต่เปิ้นโทรบ่ตัน หมู่เฮาก็ไปเกิ้งเปิ้นเหียน้อย เวลาเปิ้นวางว่าสายไก๋เน่อ เฮาก็ต้องเข้าใจ๋ว่าเปิ้นต้องก๋านจะติดต๋าม เปิ้นต้องก๋านจะเช็คว่าหมู่ตี้ฟัง 96 เป๋นจาใด ฟังเมืองฝางเป๋นจาใด หมู่เฮา 91 นี่เฮาก็ต้องอยู่ตวยกั๋นนี่วันค่ำ รายก๋านอาตมาจะโทรมาก็ได้ หรือว่ารายก๋านขวายไปบึดก็โทรมาได้ รายก๋านเพลงเฮาก็โทรมาได้นะ บางทีเฮาต้องพิจารณา จะเตื้อเฮาโทรไปก็ เฮาขอเมตต๋าญาติโยมตังหลาย มันก็ เฮาก็ต้องคำนวณเวลาตวย ก้าคนเดียวกิ๋นไปเป๋น 5 นาทีปู้นเนี่ย เฮาก็ต้องไล่หาเปิ้นอย่างเดียวกั๋นน่ะ เฮาก็โทรบ่ติดนะ ก็อย่างเดียวกั๋น เวลาเฮาบริหารเวลาเฮาก็ต้องผ่อ เออ เปิ้นก็โทรบ่ติด แล้วเวลาเฮาจะเอาเวลาเหียคนเดียว แล้วก็คนอื่นเปิ้นก็โทรบ่ติดเหมือนกั๋นอะ เนี่ย มันก็อย่างเดียวกั๋น อันนี้ญาติโยมต้องเข้าใจ๋เนาะ แล้วอันก่อนนี่ก็ โห มีเหียกู้รายก๋าน เฮาต้องเบาๆ พ่องเนาะ ตางนี้ไป เบาเหียพ่อง บ่ใจ้ว่าโทรรายก๋านอะหยังก็จะเป๋นกลอนเหียหมดอะ เอาเข้า เข้ากลอนเฮียนกั๋นนะมะ เจียงใหม่ก็มีกลอน ละปูนก็มีกลอน เอาลำปางกลอนสดออกมาหามะ เอาหื้อมันเป๋นจังหวะ จังหวะ หื้อมันเป๋นเวลา บ่ใจ้ว่าโทรติดก็เป๋นกิ๋น โอ้ อันนี้เฮาบ่บอกกั๋นก็เหมือนบ่ฮู้ บางทีคนอื่นเปิ้นรายใหม่ๆ เปิ้นจะโทร บ่ได้โทรสักกำ เอาไปกะหล่าเปิ้นไว้หั้นเหีย ขวางเปิ้นไว้หั้นเหีย อันนี้ขอโต้ษเนาะ ก็ต้องบอกไว้ก่อนนะ บ่บอกก็เหมือนบ่ฮู้ บอกไปก็ เออ ก็เปิ้นจะโทรสิทธิ์ของเปิ้นน่ะ อย่า เอ๊ะ เฮาบ่ฮู้จะว่าจาใด ก็บอกไปอย่างเอี้ยเนาะ ในฐานะตี้อยู่ตวยกั๋นเมินแล้วนะ เอาละ ศรัทธาญาติโยมต้านตังหลาย ต๋อนนี้ไปก็จะมานำเสนอเรื่องราวของพระอานนท์ วันนี้ตางเมืองฝางก็อย่างเอี้ย เปิ้นมีเวลาน้อยอะ เมืองฝางก็อยู่ตวยกั๋นแหมชั่วโมงเดียว อย่า แตนตี้จะได้โทรหา แตนตี้จะได้อู้กั๋นแหมนัก เออ ได้อยู่แหมชั่วโมงเดียวก็มี แต่หมู่เฮานี่ 6 โมงไปก็ตึงอยู่ตวยกั๋นแหม วันนี้อาตมาก็ตึงจะอยู่กับญาติโยมไปเถิงปะ 7 โมง เนื่องจากว่าต้านธนอัตเปิ้นติดภารกิจ อาตมาก็จะแตนไปเถิง 7 โมงนะ ญาติโยมตังหลายก็ เฮาก็ตึงมีโอกาสได้โทร ถ้าโทรบ่ติดชั่วโมงนี้ก็ชั่วโมงหน้าโทร เวลานี้บ่ติดก็เวลาอื่นโทร ญาติโยมต้องเข้าใจ๋ว่า ช่วงเวลาตี้เฮาตังหลายฟังจัดรายก๋านนี้เป๋นช่วงเวลาตี้ อย่างเวลาช่วงตี 3 เถิงตี 5 เนาะ เพราะว่าเฮาไปออกบ่ใจ้สถานีเดียวนะ บ่าเดี่ยวนี้มีแหมสองคลื่นตี้เปิ้นฮับอะ ช่วงเวลาเมื่อเจ๊าอะ ตี 3 เถิงตี 5 ฝายหินก็ดี 96 ก็ต๋าม หรือพดเมืองฝางก็ดีเนี่ย แหมหลายสถานี อันนี้ญาติโยมก็นึกว่า ก็เหมือนเฮาจะเกยโทรตี้ 91 อย่างเดียวนะ เฮาก็เหมือนจะ เฮาจะเกยอู้กั๋นเหมือนธรรมดา ธรรมดานี่ ญาติโยมต้องเข้าใจ๋แถมใหม่ ว่าช่วงเวลาตี้เปิ้นหื้อเฮาเนี่ย 2 ชั่วโมงแรก เพราะว่าตี้ 96 นี่กับฝายหินตี 5 นี่เปิ้นตัดแล้วเหรอ เปิ้นตัดละ เพราะว่าเปิ้นจะมี 2 ชั่วโมงแรกนั้นเต้าอั้นนะ 2 ชั่วโมงหลังนี่เป๋นของเครือข่ายของเฮานี่แล้ว อันนี้ก็หลายคลื่นเหมือนกั๋น พดไปแผวเมืองน่าน พดไปแผวเจียงฮายปู้นเนี่ย ก็สลับสับเปลี่ยนกั๋นไป บางครั้งบางทีญาติโยมก็ ความคุ้นเคยเนาะ วิสาสาปรมาญาติ ความคุ้นเคยนี่เสมือนญาติ วิสาสะ บางทีก็วิสาสากลายเป๋นวิสาสะไปเหีย วิสาสาปรมาญาติ ความคุ้นเคยนั้นเสมือนญาติ กลายถือเป๋นวิสาสะ ครองเวลาเอาไปเหีย ก็คนอื่นบ่ได้โทรสักกำ อย่า อันนี้ญาติโยมจะต้อง 2 วัน 3 วันไหนโทรเหียเตื้อ อี้ก็ยังแควนเนาะ เวลาต้านชัยวัฒน์เปิ้นว่า อันนี้ขอสายไก๋เน่อ เฮาก็เบาไว้พ่องกา ขอเหียกำมะ อี้มันก็บ่ได้ ขออย่างใดก็ได้ เปิ้นถึงว่าสายไก๋ แล้วเฮาอยู่ตี้ไหน เฮาอยู่ใก้ เฮาก็บ่ใจ้อยู่ไก๋ เฮาก็ผ่อ เปิ้นถึงบอกว่าสายไก๋ อาตมาบางทีก็ฟัง บ่ใจ้ว่าบ่ฟังนะ ฟังตลอดทุกรายก๋านนะ อาตมาก็เหมือนญาติโยมเขาบ่เข้าใจ๋ก็ว่าจะได้ ก็บ่ใจ้ตึงหมดนะ บ่ใจ้ทั่วไปหมด แต่ก็ออกอากาศไปก็เพื่อจะบอกจะเตือนทั้งหมดอี้ก็ได้ เนาะ อันนี้เน่อ ศรัทธาญาติโยมนะ โสวัจจสตา แปลว่าหยัง โสวัจจสตา แปลว่าต้องเป๋นผู้ว่าง่าย ถ้าบ่ใจ้เป๋นผู้ว่าง่ายก็นิวาโตจะ ก็ถือทิฐิ อวดดื้อ นิวาโต เนาะ เอ้า ศรัทธาญาติโยมตังหลาย วันนี้จะได้อู้เถิงเรื่องของพระอานนท์เถระเจ้า พระอานนท์นี่เปิ้นเป๋นพุทธอุปัฏฐาก ก็ญาติโยมก็ได้ยินหลวงป้อพระครูปฏิภาณธรรมทินได้อู้เป๋นประจ๋ำ ก็วันจันทร์หน้านี่เปิ้นก็คงจะเอามานำเสนอแถม อาตมาก็เป๋นว่าเฮาฟังกั๋นสองช่วงก็แล้วกั๋นเนาะ หลายรสหลายชาติ หลายรูปแบบ ก๋วยเตี๋ยวบ่เหมือนกั๋นเนาะ ข้าวหนมเส้นก็บ่เหมือนกั๋น น้ำพริกก็เหมือนกั๋น จื้อเหมือนกั๋น แต่ว่าบางทีก็รสชาติต่างกั๋น ฟังอาตมาไปอย่าง ฟังหลวงป้อไปแหมอย่าง ก็ได้อรรถรสต่างกั๋นไปเนาะ เพิ่มเติมกั๋นไปก็แล้วกั๋นเนาะ ตี้รายก๋านวันจันทร์ หลวงป้อเปิ้นก็เอามาอู้เหมือนกั๋น ตี้เวียงป่าเป้า วัดพระธาตุม่อนจอมพ่อ หลวงพ่อพระครูปฏิภาณธรรมทิน ก็พระอานนท์นี่ก็มีหลายต๋อน ใก้จะจบแล้วญาติโยมเนาะ เดินทางมาได้เกิ่งนึ่งละ วันนี้จะมาขึ้นต๋อนตี้ออกอุบายตวยหาพระจุฬามณีหื้อพญาเจ้าเมือง แล้วก็มาเถิงเรื่องเปิ้นแป๋งน้ำมนต์ขับไล่อมนุษย์ตี้เมืองเวสาลี เรื่องราวเป๋นอย่างใดก็ลองฟังดังต่อไปนี้ วันนึ่ง จุฬามณี กำว่าจุฬามณีนี่หมายเถิงปิ่นปักผม บ่ใจ้พระเกศแก้วจุฬามณีนะ พระจุฬามณีปิ่นปักผมของพญาเจ้าเมืองหาย เปิ้นก็สั่งหื้อจับตั๋วคนฮ้ายหื้อได้นะ แล้วก็เอาคนฮับใจ๊ฝ่ายในนี่เอามาสอบสวนตรวจค้น เมื่อตรวจค้นคนเข้าคนออกทุกคน ก็ทำหื้อหมู่บรรดาคนฮับใจ๊ฝ่ายในนี่เกิดความลำบาก ระส่ำระสาย ปิ่นปักผมทำหื้อคนเดือดร้อนไป พระอานนท์ก็ทราบเรื่อง แล้วก็เข้าเฝ้าทูลถาม ออกอุบายหื้อพญาเจ้าเมืองเอาเฉพาะคนตี้ต้องสงสัยเต้าอั้น เมื่อคนไหนต้องสงสัย แล้วก็หื้อแจกเฟือง แล้วก็ก้อนดินหื้อกับคนหมู่นั้น แล้วสั่งว่าหื้อเอาเฟืองแล้วก็ก้อนดินเนี่ย มาจ้งไว้ตี้หั้นตี้นี่ เอาเฟืองตี้ตี๋เข้าแล้วอี้นะ มัดเป๋นมัดเป๋นมัด เฟืองเป๋นมัดเป๋นมัด เป๋นลุนเป๋นลุนนี่เนาะ แล้วก็เอาก้อนดินไปเอาจ้งไว้ เอาวางไว้ต๋ามตี้ต่างๆ เอาวางไว้ตี้ปุ้นตี้เพ ใผเอาไป ใผเอาปิ่นปักผมไปก็บ่กล้าเอามาส่ง ก็หื้อเอาซุกขี้ดิน เอาซ่อนขี้ดินแล้วก็เอาจ้งไว้ตี้อันเฟืองนี้ เอาซุกไว้ตี้เฟืองนี้นะ หื้อเอาคืนไว้อย่างอี้ แต่เวลาก็ผ่านไป 3 วัน ญาติโยม ก็ยังบ่มีใผเอามาคืน พระอานนท์ก็ออกอุบายต่อไปแถมว่า หื้อตั้งตุ่มใหญ่ โอ่ง หื้อตั้งโอ่งใหญ่ๆ ใส่น้ำเต๋มหั้นนะ แล้วก็เอาผ้าม่านมากั้นไว้แวดวง แล้วก็หื้อคนตี้ทำงานฮับใจ๊ฝ่ายในเนี่ย ฮู้โล เข้านอกออกในฮู้โลเนาะ แล้วก็หื้อเข้าไปในผ้าห่มผ้าม่านทีละคนละคนล้างมือ หื้อล้างมือแล้วก็เตียวออกจากผ้าม่าน ใผตี้เป๋นคนลักปิ่นไปเนาะ ล้างมือก็คะแต่งสวะตกลงไปในหั้นเนาะ คราวนี้เนาะ คนตี้เอาไปก็เดือดฮ้อนใจ๋ กั๋วว่าพระเถระจะยับได้ กั๋วว่าพระอานนท์จะยับได้ ก็เลยซ่อนปิ่นปักผมเข้าไป ก็แต่งล้างมือตวย ก็ป่อยลงในโอ่งน้ำ พญาเจ้าเมืองก็ได้ปิ่นปักผมคืนน่ะ แต่บ่ฮู้นะ จับมือใผดมบ่ได้ ใผเป๋นใผบ่ฮู้ เพราะว่ายืนเรียงแถวเข้าไป หื้อไปล้างมือในโอ่งหั้นเอียะ เนาะ สมัยนึ่งตี้กรุงเวสาลี อันนี้มาเถิงเรื่องต๋อนตี้เปิ้นแป๋งน้ำมนต์ สมัยนึ่งตี้กรุงเวสาลีแคว้นวัชชี เกิดภัยพิบัติฝนแล้ง ข้าวกล้าก็ยืนต้นต๋าย คนตังหลายยากจ๋น ล้มต๋ายจ๋ำนวนนัก เปิ้นฮ้องว่าทุพพิกขภัย คนตี้ยังมีชีวิตก็ทยอยเอาศพไปทิ้งไปขว้างตี้นอกพระนคร จ๋นบรรดาหมู่อมนุษย์ได้กลิ่นซากศพ ปากั๋นเข้าไปในพระนคร แล้วก็เกิดโรคอหิวาตกโรคแพร่ระบาด จาวเมืองเวสาลีก็ถูกภัยสามอย่างคุกคาม ทุพพิกขภัย ภัยเกิดจาก ก๋านอดอยากอาหาร ขลาดแคลนอาหาร อมนุษยภัยก็คือภัยจากมนุษย์ แล้วก็โรคภัยตังหลายตวย คนตังหลาย ประชาชนก็ไปเข้าเฝ้าพญาเจ้าเมืองลิจฉวี กราบทูลว่า บ่าเดี่ยวเนี้ย เกิดภัยพิบัติสามอย่างตี้ในพระนคร บ่เกยมีมาก่อนระยะเจ็ดราชกุล พระองค์บ่ได้เตรียมวิธีป้องกั๋นอย่างใดกา หรือว่าพญาเจ้าเมืองบ่ได้ตั้งอยู่ในธรรม พญาเจ้าเมืองก็หื้อประชุมเจ้าลิจฉวีทุกพระองค์ หมายถึงหัวเมืองต่างๆ แล้วก็หื้อพิจารณาว่าพระองค์บ่ได้ตั้งอยู่ในธรรมก่อ ผิดข้อใด บรรดาเจ้าลิจฉวีตรวจสอบแล้วก็บ่หันข้อบกพร่องอันใดของพญาเจ้าเมือง ก็เลยกึ๊ดกั๋นว่า เยียะจาใดภัยหมู่นี้จะระงับไป เจ้าลิจฉวีบางพระองค์ก็เสนอหื้อนำศาสดาตี้มีจื้อเสียงตี้สุดในยุคนั้นสมัยนั้นตี้ตนนับถือ มาทำพิธีปัดเป่า ในตี้สุด ญาติโยมตังหลาย ตี้สุดก็ลงความหันกั๋นว่า จะได้กราบทูลเจิญพระพุทธเจ้า กราบนิมนต์พระพุทธเจ้า หื้อมาตี้กรุงเวสาลี เนื่องจากพระพุทธเจ้าพระองค์มีความอินดูสัตว์ เมื่อแล้วเจ้าลิจฉวีก็ส่งเจ้าลิจฉวีเป๋นตั๋วแทนไปสององค์ พร้อมกับเครื่องบรรณาการข้าวน้ำตังหลายไปเข้าเฝ้าพระเจ้าพิมพิสาร เสร็จแล้วก็กราบทูลขอพระทัยด้วยความเข้าใจ๋ พระเจ้าพิมพิสารก็บ่รับรองว่าพระพุทธเจ้าจะฮับนิมนต์ก่อ ไปนิมนต์ตั๋วเปิ้นคนเดียวเน่อ โอ้ ก็เข้าหาพญาเจ้าเมืองก่อนเนาะ เพราะว่าต๋อนนั้นพุทธเจ้าประทับอยู่ตี้เมืองตี้พระเจ้าพิมพิสารอยู่ อันนี้ก็เปิ้นก็ว่า เออ บ่รับรองเน่อ พระพุทธเจ้าจะไปก่อ ก็ว่าบ่ไป ก็เข้าไปหาเปิ้นคนเดียวเน่อ เจ้าลิจฉวีก็เข้าไปเข้าเฝ้าพุทธเจ้า ขอพระพุทธเจ้าเสด็จไประงับภัยตังหลาย พระองค์พิจารณาแล้วหันว่าก๋านไปของพระองค์เนี่ย จักมีผู้ตรัสรู้ธรรมหลังจากตี้ได้ฟังรัตนสูตรแล้ว พระองค์ก็เลยฮับนิมนต์ พระเจ้าพิมพิสารฮู้ข่าวว่าพุทธเจ้าฮับนิมนต์ พระเจ้าพิมพิสารก็สั่งหมู่บรรดาทหารตังหลาย แป๋งถนนหนตางหื้อพระองค์เสด็จได้สะดวก ตั้งแต่กรุงราชคฤห์ไปเถิงเมืองพวกเวสาลีปู้นน่ะ เพราะว่าพระเจ้าพิมพิสารนี่เปิ้นอยู่เมืองราชคฤห์ แล้วก็พระองค์ก็ประทับอยู่ตี้เมืองราชคฤห์ แต่ระยะตางตี้ไปกรุงเวสาลีเนี่ย รวมไปจ๋นเถิงขึ้นเขาลงดอย รวมไปจ๋นเถิงแม่น้ำตังหลาย ระยะตางประมาณ 5 โยชน์ โยชน์นึ่ง 16 กิโล เสร็จแล้วก็กราบทูลหื้อเสด็จ ภิกษุสงฆ์ติดต๋ามไปตวย 500 ต๋น พระเจ้าพิมพิสารก็ใจ๊ดอกไม้ห้าสีโปรยตลอดตางก๋านเดินตางก๋านเสด็จของพุทธเจ้า แล้วก็หื้อยกธงผ้า ตั้งหม้อน้ำต้นกล้วย กั้นเศวตฉัตรสำหรับพุทธเจ้า แล้วก็ฉัตรจั๊นเดียวสำหรับพระสงฆ์แต่ละต๋นแต่ละต๋น พระเจ้าพิมพิสารก็นำเสด็จไปเถิงฝั่งแม่น้ำ แล้วก็ส่งพระราชสารไปหื้อพญาเจ้าเมืองกรุงเวสาลี คือเจ้าลิจฉวี บอกว่าพระพุทธเจ้าเสด็จมาแล้ว ขอหื้อเจ้าลิจฉวีทุกพระองค์เนี่ย แป๋งถนนหนตาง ตกแต่งเพื่อจะฮับเสด็จ เมื่อเจ้าลิจฉวีได้ฮับพระราชสาร ก็กระทำก๋านฮับเสด็จพระพุทธเจ้า ทำยิ่งกว่าตี้พระเจ้าพิมพิสารทำแหมสองเต้า พระเจ้าพิมพิสารทรงหื้อแป๋งเฮือขนาดใหญ่สองลำ แล้วก็มีมณฑปประดับด้วยดอกไม้ต่างๆ ปูลาดตี้ประทับด้วยรัตนะ พระเจ้าพิมพิสารก็ลุยน้ำเสด็จส่งไป ก็คือ พระเจ้าพิมพิสารลงน้ำลุยน้ำไป จ๋นเถิงน้ำตึ๊กเปียงคอก็ส่งเฮือไป ก็หมายเถิงว่าเกาะเฮือไป ยู้เฮือไปอี้นะ จ๋นเถิงน้ำเลิกเปียงคอ ส่งพระพุทธเจ้าเสด็จไปตางน้ำ เจ้าลิจฉวีก็ลุยน้ำออกมาฮับเสด็จเหมือนกั๋น ก็ขณะนั้นญาติโยมตังหลายก็เกิดฝนฟ้าคะนอง เมฆก่ำลังตั้งเค้า เหมือนว่า อู้ มืดแต๊มืดว่าฝนจะตกแล้ว ทันทีตี้พระพุทธเจ้ายกย้ายบาตร คือว่าก้าวแรกมาเหยียบฝั่งแม่น้ำเมืองเวสาลี ปรากฏว่าฝนปกครพัดตกลงมา ศรัทธาญาติโยม คนต้องก๋านเปียะก็เปียะ คนบ่ต้องก๋านเปียะก็บ่เปียะ อันนี้คือฝนปกครพัดนี่ น้ำหมู่นี้ตี้ตกมาก็ปั๊ดซากศพหมู่นั้นไหลไป ไปตี้แม่น้ำคงคา ก็เยียะหื้อผืนแผ่นดินนั้นสะอาดสะอ้าน บ่มีกลิ่นเหม็นของซากศพ เจ้าลิจฉวีนำพระองค์เสด็จไปตี้เมืองเวสาลี ใก้ตี้จะเถิงประตู๋เมือง ต๋อนนั้นพระพุทธเจ้าประทับยืนอยู่ใก้ประตู๋เมือง และพระองค์ก็ตรัสเรียกพระอานนท์ อานนท์ มานี่ก่อนเนาะ อานนท์ เธอเฮียนรัตนสูตรนี่ แล้วถือเครื่องประกอบพลีกรรม เดินไประหว่างตี้ป้อมปราการสามจั๊นของกรุงเวสาลี ไปกับหมู่เจ้าลิจฉวีราชกุมาร เปื้อจะทำพระปริตร แล้วพระองค์ก็สอนรัตนสูตรหื้อพระอานนท์นะ เมื่อจะกล่าวเถิงพระปริตร ก๋านป้องกั๋นขับไล่อุปัทวะ พระอานนท์ก็นำบาตรของพุทธเจ้าเอาน้ำมาใส่ เดินไปตวยปะพรมน้ำพุทธมนต์ทั่วพระนคร บ่ากองต้านเริ่มกล่าวว่า ยังกิญจิ วิตตัง อิทธะ วา หูลัง วา สักเกสุ วา ยัง รัตนัง ปณีตัง เนี่ย อันนี้คือบทรัตนสูตร ญาติโยมสังเกตว่าเวลาพระเปิ้นไปเจริญพระพุทธมนต์ บ่ว่าจะสืบจะต๋าขึ้นบ้านใหม่ แล้วก็ว่าสังคหะอะหยังก็ต๋ามเนี่ย เปิ้นจะต้องใส่บทนี้เข้าไป คือบทรัตนสูตร ยังกิญจิ วิตตัง เปิ้นก็เริ่มเอาน้ำต๋าเตียนหยดลงไป หยดลงไปตี้บาตรน้ำมนต์ เป๋นว่าเปิ้นก็ทำกั๋นมาตั้งแต่เดิม ตั้งแต่สมัยพุทธกาลแล้วนะ หมู่อมนุษย์ตี้อาศัยอยู่เต๋มหมู่บ้านจองหอเฮือน เต๋มหมู่ก๋องขยะฝาเฮือนหมู่นี้ ปากั๋นหนีเตลิดเปิดเปิง บางส่วนก็ทลายก๋ำแปงหนีไป โลกตังหลายก็สงบ หมู่อมนุษย์ก็ปู๋จาพระอานนท์ด้วยดอกไม้ของหอม อรรถกถาได้อธิบายเพิ่มเติมเสริมว่า ควรจะฮ่ำเฮียนพระปริตรหื้อครบถ้วนถูกต้อง โดยตี้บ่ทำหื้อบทและพยัญชนะเสียไป พระปริตรย่อมบ่เป๋นเดชแก่ผู้กล่าวผิดในอรรถ ผิดบาลี หรือว่าสาธยายบ่คล่องแคล่ว แต่พระปริตรย่อมมีเดชแก่ผู้ตี้ทำหื้อคล่องแคล่ว ถ้าเฮียนพระปริตรเพราะอยากได้ลาภ แล้วนำไปกล่าวอยู่ก็บ่สำเร็จประโยชน์ เพราะว่าพระปริตรมีประโยชน์แก่ผู้ตั้งอยู่ในก๋านออกไปจากตุ๊กข์ โดยมีเมตต๋านำหน้า บ่ใจ้ว่าหวังสวดเปื้อจะหื้อถูกหวยรวยแชร์ บ่ใจ้อย่างอั้น ต้านแนะนำกิจตี้ควรทำก่อนสวดพระปริตรว่า อันตี้จริงนี่บ่ควรสวดบทใดบทนึ่ง สวดหื้อครบ สวดพระสูตรครบ เมตต๋าสูตร ทัชฌักขสูตร รัตนสูตรเนี่ย สวดไป 7 วัน หากว่าอมนุษย์ป๊นไปได้ก็เป๋นดี หากว่าบ่หนีก็ก้อยสวดคาถาตี้เว่อ ตี้อัน เจริญสติไป สวดคาถาตี้บทว่า อาฏานาติยสูตร ผู้ตี้สวดอาฏานาติยสูตร ก็บ่ควรจะเคี้ยวแป้งหรือว่าเนื้อ บ่ควรอยู่ในป่าจ๊า ถามว่าเพราะเหตุใด ตอบว่า เพราะหมู่อมนุษย์จะได้โอกาส ก๋านสวดปริตรเนี่ย ควรจะทำหื้อมีหญ้าเขียวชอุ่มปูตี้นั่งเรียบร้อย ภิกษุผู้กระทำพระปริตรตี้ถูกนิมนต์ไปบ้าน ควรจะล้อมด้วยเครื่องป้องกั๋นคือกระดาน บ่ควรนั่งสวดในตี้แจ้ง เข้าไปในบ้านแล้วก็ควรจะปิดประตู๋หน้าต่างแล้วก็นั่งสวด เอามือเป๋นอาวุธ มีเมตตาจิตเป๋นเบื้องต้น แล้วก็เริ่มสวด ก่อนสวดนั้นก็หื้อฮับศีลห้าก่อน แล้วก็สวดพระปริตรแก่ผู้ตี้ตั้งอยู่ในศีล ทำอย่างนั้นแล้วอมนุษย์ตังหลายยังบ่หนีไปเตื้อ ก็ควรนำเอาคนตี้ถูกอมนุษย์สิงไปสู่วิหาร หื้อนอนบนลานเจดีย์ ทำอาสนะปู ปู๋จาประทีป ปัดกวาดลานเจดีย์ แล้วก็สวดมงคลคาถา ควรประกาศหื้อสงฆ์ตี้ประชุมกั๋นตึงหมด ควรถามผู้ตี้ถูกอมนุษย์สิงว่า ต้านจื้ออะหยัง เมื่อเขาบอกจื้อแล้วก็ควรจะฮ้องจื้อเขา แล้วก็บอกว่าหื้อป่อยคนนี้ไป เพราะส่วนบุญในก๋านปู๋จาด้วยวัตถุของหอมเนี่ย ส่วนบุญในก๋านปู๋จาอาสนะ ส่วนบุญในก๋านถวายข้าวบิณฑบาตของต้านหมู่ภิกษุตังหลาย สวดมหามงคลเปื้อประโยชน์บรรณาก๋ารของต้าน ด้วยความเคารพในหมู่สงฆ์ ขอต้านจงปล่อยเขาเถิด หากว่าอมนุษย์ยังบ่ป่อยเตื้อ ควรบอกเตวดาตังหลายว่า พวกต้านจงฮู้ไว้เถิด อมนุษย์นี้บ่ทำต๋ามกำของพวกเรา เฮาจะกระทำพุทธอาชญาดังนี้ ถ้าว่าภิกษุถูกอมนุษย์สิง ควรจะล้างอาสนะแล้วประกาศตี้ประชุมตึงหมด หื้อส่วนบุญในก๋านปู๋จาของหอมมีดอกไม้เป๋นต้น แล้วพึงสวดพระปริตร ต้นโพธิ์ตี้จื้อว่าอานันโท อานันทโพธิ์ คือต้นโพธิ์นี้พระอานนท์เป๋นผู้ปลูกไว้บริเวณซุ้มประตู๋วัดพระเชตวัน ได้กล่าวกั๋นว่ายามตี้พุทธเจ้าเสด็จจาริกไปต๋ามชนบทต่างๆ เปื้ออนุเคราะห์สัตว์ผู้ควรตรัสรู้ จาวเมืองสาวัตถีก็ถือของหอมดอกไม้เป๋นต้นเข้าไปวัดพระเชตวันเปื้อปู๋จาพุทธเจ้า เมื่อพุทธเจ้าบ่อยู่ เขาตังหลายก็เอาดอกไม้ของหอมนั้นไปวางตี้ประตู๋กุฏิ คันธกุฏิ แล้วก็เกิดความบันเทิงปราโมทย์ ท่านอนาถปิณฑิกเศรษฐีทราบเรื่องแล้วก็ไปปบพระพุทธเจ้ากราบ เสร็จแล้วก็ไปนำเรียนพระอานนท์บอกว่า ท่านพระอานนท์ เมื่อพระตถาคตเจ้าเสด็จไป วิหารบ่มีสิ่งใดควรปู๋จา คนตังหลายบ่มีสถานตี้ปู๋จา ขอโอกาสเต๊อะ ขอท่านจงกราบทูลเรื่องนี้แก่พระพุทธเจ้า เปื้อจะได้ฮู้สถานตี้ปู๋จาสักแห่งนึ่ง ต่อมาพระอานนท์ทูลถามพุทธเจ้าว่า ภันเต ข้าแด่พระองค์ผู้เจริญ เจดีย์มีกี่อย่าง พุทธเจ้าตอบว่า เจดีย์มีสามอย่างเน่ออานนท์ เจติยะ เจติยะคือสิ่งตี้ควรเคารพปู๋จา มีสาม หนึ่ง ธาตุเจดีย์ สอง บริโภคเจดีย์ สาม อุเทสิกะเจดีย์ ธาตุเจดีย์คือเจดีย์ตี้บรรจุพระบรมสารีริกธาตุ บริโภคเจดีย์คือเจดีย์ตี้บรรจุเครื่องบริโภค อัฐบริขาร บาตรจีวร ต้นโพธิ์ตรัสรู้พุทธเจ้า สาม อุเทสิกะเจดีย์ เจดีย์ตี้บรรจุฮูปเหมือนพุทธเจ้า เป๋นบรรดาพระพุทธรูปต่างๆ พุทธปฏิมาองค์เล็กองค์น้อย นะ ทูลถามว่าเมื่อพระองค์เสด็จจาริกไป ข้าพระองค์อาจทำหื้อเจดีย์นี้ขึ้นมาได้ก่อ ถ้าพระว่าพุทธเจ้าบ่อยู่ พุทธเจ้าก็ตรัสว่า อานนท์ สำหรับธาตุเจดีย์บ่อาจจะทำได้เตื้อ เพราะธาตุเจดีย์ จะมีในกาละตี้พุทธเจ้าปรินิพพานไปเสียแล้วก่อน ส่วนอุเทสิกะเจดีย์ ก็บ่มีวัตถุอันใดจะเอาไปใส่ บาตรจีวรเฮาก็ยังใจ๊อยู่นะ เป๋นเพียงเนื่องจากตถาคตเต้าอั้น เอา ต้นโพธิ์นี่ ต้นโพธิ์ตี้พุทธเจ้าตรัสรู้เนี่ย พระพุทธเจ้ายังทรงพระชนม์อยู่ หรือว่าปรินิพพานแล้ว เอาต้นโพธิ์นี่เอาไว้เป๋นเจดีย์เหมือนกั๋น พระอานนท์ทูลว่า เมื่อพระองค์เสด็จจาริกไป พระวิหารวัดพระเชตวันก็หมองไป คนตังหลายก็เอาดอกเอาหยังจะเอามาไหว้ พ่องก็เอามาวางไว้ตี้บันไดกุฏินะ ผู้นับถือบ่ได้ตี้ยึดเหนี่ยวจิตใจ๋ บ่ได้ปู๋จาอะหยัง ข้าพระองค์ขอพระราชทานอนุญาตเอาเม็ดต้นโพธิ์มาปลูกไว้ตี้ปากประตู๋วัดได้ก่อ พุทธเจ้าก็บอกว่า โอ้ อานนท์ ก็ดีแล้วกา เธอจะปลูกก็ปลูกเลย เมื่อเป๋นอย่างอี้ วัดพระเชตวันก็เหมือนดั่งพุทธเจ้าประทับอยู่นั่นแหละ อานนท์ เนี่ย ต่อมาพระอานนท์ทูลแก่พระเจ้าปเสนทิโกศล ต้านอนาถบิณฑิกเศรษฐี นางวิสาขาก็ไปบอกว่า เอามาจ้วยกั๋นปลูกต้นโพธิ์ พระเจ้าปเสนทิโกศล อนาถบิณฑิกเศรษฐี นางวิสาขาก็มาจ้วยกั๋นเนาะ ขุดหลุมปลูกต้นโพธิ์ แล้วก็นิมนต์พระโมคคัลลานะเหาะไปเอาหน่วยต้นโพธิ์ตี้สุกจากต้นมหาโพธิ์ปู๊น แคว้นกาสีปู๊น เอามา พระโมคคัลลานะก็เหาะไปตี้แคว้นกาสี แล้วเปิ้นก็เขิงจีวร แจ่งจีวร เอาแจ่งจีวรเขิง หน่วยตี้สุกก็ตกลงมา บ่เถิงปื๊น ตกลงใส่จีวรของโมคคัลลานะ เอามาหื้อพระอานนท์ พระอานนท์ก็ตั้งแป๋งองค์แป๋งอ่างใหญ่ เจาะตังก้นเหีย แล้วเอามาเพาะ เอาหน่วยต้นโพธิ์สุกเนี่ย เอาหื้อพระเจ้าปเสนทิโกศล บอกว่า โอ้ มหาบพิตร พระองค์จงปลูกต้นโพธิ์นี้เถิด พระเจ้าปเสนทิโกศลก็กึ๊ดว่า เออ ความเป๋นพญาเจ้าเมืองบ่อาจจะยิ่งใหญ่ได้ทุกตี้ เฮาควรจะยกหื้ออนาถบิณฑิกเศรษฐีปลูก แล้วก็วางหน่วยโพธิ์เนี่ยนะ เอาไว้ตี้มืออนาถบิณฑิกเศรษฐี ก็มอบความเป๋นใหญ่หื้ออนาถบิณฑิกเศรษฐี พญาเจ้าเมืองเฮาก็บ่ใจ้ว่าไปใหญ่เหียหมดกู้ตี้ ต๋อนนี้เฮาก็ขอมอบหื้ออนาถบิณฑิก เปิ้นหื้อเกียรติกั๋นเนาะ ศรัทธาญาติโยมเนี่ย คนตี้เปิ้นมีธรรมะแหล่งสูงเต้าใด เปิ้นก็แหล่งทำตั๋วหื้อเหมือนคนต่ำเนี่ย อ่อนน้อมถ่อมต๋น พญาเจ้าเมืองปเสนทิโกศล อนาถบิณฑิกเศรษฐี นางวิสาขานี่ ถ้าไปในเมืองก็พญาเจ้าเมืองใหญ่ อันนี้ออกเมืองมา เปิ้นก็มอบความเป๋นใหญ่หื้ออนาถบิณฑิกเศรษฐี เปิ้นก็เอาหน่วยโพธิ์นี่วางตี้มืออนาถบิณฑิกเศรษฐี ต้านอนาถบิณฑิกเศรษฐีก็รวบรวมดินตังหลาย แล้วก็ฝังหน่วยโพธิ์สุกไว้ในดินนะ หน่วยโพธิ์บ่กองออกจากมืออนาถบิณฑิกเศรษฐี ไปถูกกับขี้ดิน ปรากฏเจริญเติบโต สูงได้ 50 ศอก แตกหน่อแตกกิ่งไปแถม แผ่ออกไปสี่ทิศ ตึงบนตึงข้าง ขยายออกไปแหม 50 กิ่ง ต้นโพธิ์นั้นใหญ่กว่าต้นโพธิ์ในป่าอื่นๆ ปรากฏแก่สายต๋าคนตังหลายผู้มาดูมาหัน พญาเจ้าเมืองพระองค์ก็ได้นำหม้อทองคำหม้อเงินอย่างละ 800 ใส่น้ำหอมประดับด้วยดอกบัว สูงประมาณ 1 ศอก ตั้งแวดล้อมต้นโพธิ์ แล้วก็ตรัสหื้อเอาแต้นรัตนะเจ็ดประก๋าน โปรยด้วยทองแป๋งก๋ำแปงโดยรอบ พระอานนท์ไปเข้าเฝ้าพุทธเจ้ากราบทูลว่า ภันเต ข้าแด่พระองค์ผู้เจริญ ขอพระองค์ทรงไปประทับนั่งตี้ปื๊นต้นโพธิ์ตี้ข้าพระองค์ปลูก แล้วก็เข้าสมาบัติตี้พระองค์เข้า ณ โคนต้นโพธิ์ เปื้อประโยชน์เกื้อกูลแก่คนตังหลาย พระเจ้าข้า พุทธเจ้าตรัสว่า อานนท์ เธออู้อะหยัง เมื่อเฮานั่งเข้าสมาบัติตี้ใดเข้าแล้ว ณ มหาโพธิ์มณฑลฮิมฝั่งแม่น้ำเนรัญชราแคว้นกาสี สถานตี้อื่นก็บ่อาจจะรองรับได้ อานนท์ อานนท์กราบทูลว่า ข้าแด่พระองค์ผู้เจริญ เปื้อประโยชน์เกื้อกูลแก่คนตังหลาย ขอพระองค์จงใจ๊สอยต้นโพธิ์นี้ ด้วยความสุขตี้เกิดจากสมาบัติ โดยก๋ำหนดว่าเป๋นสถานตี้นี้เถิด พุทธเจ้าพระองค์ก็ประทับตี้ปื๊นต้นโพธิ์ โดยความสุขอันเกิดจากสมาบัติตลอดนึ่งราตรี หื้อคนตังหลายเสมือนว่า พุทธเจ้านั่งอยู่ตรงนี้ พระอานนท์ก็ถวายพระพรแด่พญาเจ้าเมืองแล้วก็คนตังหลาย ทำก๋านเฉลิมฉลองต้นโพธิ์ ต่อมาคนตังหลายฮ้องต้นโพธิ์นี้ว่า อานันทโพธิ์ เพราะถือว่าเป๋นต้นโพธิ์ตี้พระอานนท์ปลูกไว้นะ เอา จบ ศรัทธาญาติโยม สำหรับต๋อนนี้ ก็ยังมีเรื่องเข้างาเนาะ เรื่องเข้าเรื่องหยัง แล้วก็พระอานนท์ก็ยังถูกตำหนิเหมือนกั๋น ตำหนิตี้บ่ปกป้องสารีบุตร แต่ว่าเรื่องราวตี้เกิดกับต้านสารีบุตรเป๋นจาใด ก็หื้อญาติโยมได้ฟังในโอกาสต่อไปเนาะ ญาติโยมต้านตังหลายเน่อ หื้อฟังในโอกาสต่อไป พระอานนท์ถูกตำหนิตี้บ่ได้ปกป้องสารีบุตร จะเป๋นเรื่องหยัง ก็ก้อยฟังกั๋นในโอกาสต่อไป ก็ปวกญาติโยมคงจะเป๋นป้วนเน่อ วันปุ๊ดปู้นนา เพราะว่าวันพูกวันเสาร์นี่จะเป๋นพระเจ้า 500 จาติ แต่วันพูกวันเสาร์ก็จะมา 6 โมงเนาะ เพราะว่าช่วงตี 5 เถิง 6 โมงนั้นจะเป๋นต้านวัดจั๋นทร์ กัลยาณิวัฒนา ต้านอาจ๋ารย์นิคม อาตมาวันพูกมาช่วงเวลา 6 โมงเถิง 7 โมงเนาะ เอาละ เหลือเวลาแถม 5 นาที วันนี้ช่วงแรกก็คงจะบ่ได้วางสาย อาตมาจะพักฉันน้ำสักกำก่อนเนาะ ลวดล่ำลาศรัทธาญาติโยมตางเมืองฝางเน่อ เพราะว่าอยู่ตวยกั๋นชั่วโมงเดียวเนาะ ล่ำลาจากกั๋นไป วันนี้วันศุกร์ บึดก็ยังจะปะกั๋นอยู่ เวลาบ่าย 3 บ่าย 3 วันนี้วันศุกร์ก็พร้อมกั๋นกับตี้ 96 เนาะ เวลาบ่าย 3 ญาติโยมตางเมืองฝาง บึดก็มาปบปะกั๋นเนาะ อาตมาขออนุญาตได้พักฉันน้ำกำเดียวก่อนเน่อ ฟั่งไหลหนีไปไหนเตื้อ ศรัทธาญาติโยมต้านตังหลาย พักกำเดียวก่อน ฉันน้ำกำเดียวปิ๊กมา เจริญปอน